야, 우리 피크닉 갈래? 빨리 가자. 피크닉. 아 더워. 지금 더운데 왜 피크닉 가? 빨리 피크닉 가자. 아 싫다니까. 누구랑 가는데? 아니, 이네랑 가서 서울숲 가가지고 피크닉 가자. 아 그냥 안 간다니까. 재미없어. It's a piece of cake to bake a pretty cake. If the way is hazy, you gotta do the cooking by the book. You know you can't be lazy. Never use a messy recipe. The cake will end up crazy. If you do the cooking by the book, then you'll have a Break it down, bitch. Let me see you back it up. Drop that ass down, load it, pick that motherfucker up. Break it down, bitch. Let me see. 좀 부드럽게 드실 수 있는 특징이 있습니다. 감사합니다. 요거는 특징이에요. 요거 라임이나 모히또 계열의 좀 상쾌한 뉘앙스를 가지고 있어서 오늘 같은 날씨에 드시기 좋을 것 같아요. 감사합니다. 저희 지금 다리 먹고 있습니다. 기억 못해. 그러니까 밸런스 잡힌 거야 이거. 내가 딱 밸런스. 여기 서 있어. 밸런스. 이 오늘 같은 날씨에 딱 어떤 맛이야? Golden apple juice. Brown sugar, sweetness. 그래 나 오케이. 야, 내가 야. 내가 테스트 줄게. 뭐 너 어떤 맛이 나는지 딱 말해봐. 뭐 마셔봐. Cotton candy. 코튼 캔디 없어 임마. 캔디야. 너가 해야지. 아니 나 못해. 아니 그냥 되는 거야. 이거. 빨리 해줘. 빨리 해. 그냥 하는 거야. 아, 1회야? 5회 아니야? 존나 못하네. 그냥 되는 거라며. 한 번 더 물어볼까? 선택해? 응. 만족해? 다시 기다린다. 40분 안 기다린다. 아 지금도 기분이 안 좋아. 왜? 먹는데 기분이 안 좋아. 너무 오래 기다려서? 아 왜 이렇게 뜨거워 여기. 식물에 대해서 좀 얘기해 줄 수 있어? 블루베리. 불이 좋다. 집에 식물 있어? 식물 없는데? 아예 없어? 우리 그 양배추 있는데 죽었어. 야익스. Yikes. You guys need some 식물. 우리? 아니야, 왜 공기 맑아? 아 공기청정기가 있구나. 그렇지. 오. 오. 저분이 보시고 해주신다. 내가 보고 있었어. 네. 불쾌하게 뭐 하는 거야? 오늘 데이트 어땠어? 누나 오늘 데이트 어땠어? 누나 좋았어? 진짜 최악이었어. 뭐 보는 건데? 자꾸 만지지 마. 나 못소리야. 니네가 속은 여자긴 하다. 얘네가 왜? 여기 그러니까 하고 싶어 하잖아. 아, 여자이고 싶어 와서? 너가 스스로 여성스럽지 않다고 생각해? 아 모멘트가 있겠지. 여성스러운 모멘트? 근데 최근에 너 보고 소개팅 요청이 들어왔잖아. 근데 그거는 이제 너의 여성미를 보고 들어온 거 아닐까? 모르겠네. 걔가 남자 좋아하진 않을 거 아니야. 그거야, 너가 봤을 때는 이네가 어느 부분이 여성스러워? 아 니네가 여성스러운 부분이 이거 참 난감하다. 왜? 내가 뭐 얼굴을 평가할 수도 없고 내가 표정이 안 좋아. 연배를 평가할 수도 없고 내가 성격을 평가할 수도 없고 한 번 있었다. 한 번 있었어. 나 진짜 좀 너가 와 이네가 참
와 이때가 한 번 있었거든? 언제인 줄 알아? 언제? 할아버지 쌈 싸줬을 때. 아, 와 그때 나는 보고 놀랐다. 그런 게 이제 너의 매력이지 않을까? 더워네? 너희들한테 뭘 바라니 내가. 지금 모습 봐봐. 뭐 잘 보일 이유도 없고. 안 그래? 이런 건 좀 여성스럽다. 이런 반지. 자, 첫 회식 박수. 뭐 맥주 한잔 해야 되나? 아 지금 보이면 될 것 같아요. 술 안 마셔. 아니 미스 하면 아니 미스왕 술 안 먹어? 네. 요즘은 술도 먹고 해야 돼. 건강을 위해서 미스왕 물 마시겠습니다. 수상 듣기로는 금요일날 친구들이랑 나갔을 때는 술 먹었는데 회식 자리에서는 좀 피한 것 같아. 이벤장이고 명이나물이라고 이제 표고버섯 와서 고기랑 같이 개인 사생활은 안 물어봐줬으면 좋겠어요. 잘 먹겠습니다. 너무 맛있어. 뭐 드셔보세요. 원래 얘부터 먹는 게 맞냐? 네. 저희 회사 그런 회사예요. 요즘 원래 그런 거야. 맛있다. Turn around, bitch. Put that ass on it. 근데 어때? 여자애들이랑 놀 때랑 또 우리랑 놀 때 다르지 느낌이. 아주 안 좋은 쪽으로 다르죠.